係啊，信心保證啊！我哋啱啱食完 Tasmania 嘅第一餐啦，呢間 cafe 都幾好食嘅，嗰個八爪魚好食。咁啊，今日陽光天氣都幾好嘅嚇，但係好大風啊，長期都。咁我哋依家可能第一站去咗個山上面行下山先。有 Mount Wellington 嘅山頂嚟㗎嘛，好大風。哇！好大風啊！呢度有間小號，入去避下風先。避下風先，避下風先。黐咗線喺度。呢度就冇咁凍啦，我哋頭先喺嗰個山頂落到嚟咧，呢個位咧就冇咁凍啦，係嘛？山中間咧有一個係好似起點㗎。問你準備好未啊 ？Warm layer and jacket 啊 ，waterproof jacket and pants。Make sure 我哋齊晒啲嘢啊！我哋而家喺呢一度，頭先咧上咗去呢度山頂，呢度有一個 cafe 幾靚仔，我哋望下 Lost Flight。依家有陽光出嚟咧，就舒服好多。呢間 Lost Flight 都幾靚仔啊！ Welcome to the Springs, Wellington Park。有好多 track 嘅喎 ，short walk。
度幾靚。喺呢度。哇！小咖啡咩？Hello, how are you? 然之後咧，我哋嚟到市中心附近呢一個碼頭旁邊，跟住咧買少少海鮮食啊。Tasmania咧好出名蠔啦，嗰啲蝦啊、魷魚啊，咁我哋就嚟呢度買啲睇下有冇啲好食嘅海鮮啦。我覺得呢度已經靚過 Sydney 嘅 Fish Market 啦，幾靚，算歐洲嘅感覺啲。試下，如果好有啲平啲喎，應該。唔知啊，我哋喺度呢度買呢度。即刻買下先啦，你試下先啦。我覺得好食喎，佢呢度20蚊款單。哇！好好味喎！佢係好好味，我喺 Bruny Island 都可以買。睇下仲有冇其他？係啊，好食啊！我覺得超好食啊！超好食啊！呢個真係好食。好，我哋睇下有冇其他嘢食，買個 fish and chip 食啦。嗰度好多人，你食一個間啊？唔係呢一你望我哋望一望呢一間。我食埋呢個，望一望呢間都好多人食啊！我哋行埋嚟啊！佢呢度喺海邊有啲餐廳啦。Belly Talk 食 burger 嘅呢間 Marco Seafood 我覺得幾好喎。Dine in or take away？ 呢間好似幾靚仔喎，我覺得。睇下啲價錢先。佢真係一架船嚟㗎。5 people in the shop at one time。哇！有啲蟹喎。呢個 tuna 係咪 sashimi grade？Yellowfin tuna。好熱啊嘛！幾多錢啊個蠔？有冇睇到？有冇小動物啊？有海獅啊？有咩？真正嗰啲咧？有蠔咯，我見到。嗱，呢度下面就有蠔啦。呢度係大學。藝術部門。呢個 Reedy Sea Dragon。呢個係 Uni 啊，係嘛？係啊。Centre for the Arts。上去望下，我哋上去望下。呢度係 Tuskegee Art School。Yeah, that's right. And really, the comments, it's pretty. Yeah. And that, I guess, what we did in first other side is when we looked at it, we just communicated the gaps or the bits, and that's
basis of the collection. Yeah. Did you record that? Or would you mind?我哋搭船去 Bruny Mountain。幾好味，有呢個咁靚嘅海景，唔錯啊！呢間嘢，食飯啦！再嚟咯！有得好食嘅，開嚟睇下。哇！呢度幾大一打啊？係啊，睇下先。都係都係咩啊？都係30蚊咯。哇！好抵喎真係。好肥美啊，好似啲粉。OK，let's go。嚟到 Art Gallery。嗰條鯨魚骨嚟嗰個，鯨魚骨嚟㗎。咁細條？係啊，係咪鯨魚骨啊？定係恐龍嚟㗎？標本。動物嘅標本喺呢度，哇，有啲恐怖喎。but we don't know if the efforts to manage these threats are effective or not. It's a really important question, right? It's about understanding how the population levels are changing over time. We can't say whether the work we're doing is actually having a better impact or not. The Tasmanian wedge-tailed eagle faces a great number of threats. We're not but 呢隻我哋有時行山都見到 freshwater 嘅龍蝦啦，但冇咁大隻。佢有講啊 ，world largest freshwater invertebrate。淡水龍蝦，啲小鳥，企鵝，哇！sea urchin。catfish， 或者 eagle ray， 不同種類嘅石頭，我哋都有啲差唔多喎。呢隻都有。原住民嘅區域啦，呢度係佢哋嘅 panel 小草船啦，仲有佢哋嘅草屋。南半球嘅海洋有啲咩啊？我同阿 Lee 都 discover 咗好多啦，我哋睇下佢哋又講啲咩。
燒啦，好多 ray 啦。呢啲係嗰啲樹葉嘅標本。沙甸風暴，隻鯊魚喎。Good afternoon. I'm using Gishop Midwest Insurance. So if you'd like to make a purchase, please make your way there now. Thank you. 呢個好勁喎！呢隻係一隻 sperm whales。哇！你睇下幾大，超大喎呢個！呢啲係以前獵鯨嘅工具。呢度係全部都係蝴蝶。呢隻幾大隻？ So they stay preserved obviously if they're aged like that. That's one like Richmond Burger.呢個就係我哋今晚嘅 Airbnb 啦，我哋睇下入面。1號。呢度係點啊？1號房。有自己廁所。哦，自己廁所1號房。哇，有埋 closet 嘅喎。係啊。唔錯。依家唔錯，有。呢度咧？我睇出呢度先。呢度另外一個廁所。我跟住落下面。哇！呢度個景幾靚。係咯。跳落去張床度咯。我有邊 bed 啊呢度。係咯，有邊 bed， 哇！哇，有埋 speaker。搞埋其他房先啦，睇埋。好緊要啊！哇！呢度幾靚。兩個好濕啊！吹去。小心下面嗰個玻璃爛咗，佢話。唔好行出去啦，唔係跌咗落去啊！呢度可以嘅。你睇下有綠光㗎。喂，你行開啦，阻住我，好慢啊你。綠光啊！係有綠光。又唔係。等我今晚浸浴先。樓梯嘛。呢度爛咗，佢話個玻璃。哦，即係唔好行 ，OK。呢度爛係啊。唔好入啊！唔好入。嗰度爛咗係。哦，呢度有房喎，呢度。係啊，佢上面呢一間房啫嘛。都3間房啫喎。係啊。呢度咪一間咯。一嚟廁所。呢度一間房啊，唔希瑤呢間。多多呢間係你間房。唔係啊，呢間。唔係啊，呢間係你間房啊，揀咗啦。阿媽可能會上咗上面嗰間，佢唔使行出嚟。我瞓廳。但係上面嗰個太正啦，我可以要上邊啊。你俾小貓去上面啦。你要咯，佢自己一個喺上邊，佢點會咧？我瞓廳啊。嚇？你做咩瞓廳？我中意瞓廳。你瞓邊度啊？啱啱瞓嗰間喎，不過上面嗰間嗰個景唔係幾好。呢度好靚喎。上面嗰間個景係草同埋望到。我唔理啦，我瞓覺先，沖涼瞓。